부산시가 2025년도 서비스 강소기업 15개사와 자기주도 성장 지원 사업 3개사를 선정해 정책 지원금을 전달했습니다. 서비스 강소기업에는 비즈니스 서비스 등 7개 유망 서비스 산업군 가운데 연매출 20억 원 이상이거나 성장 고용지표 조건을 충족한 곳이 선정됐습니다. 자기주도 성장 지원 사업 참여 기업은 2년에서 5년 차 서비스 강소기업 가운데 최근 3년 매출액이 계속 증가하는 기업들입니다.